গিরিগিথানি, বিষ্ণুপ্রিয়া মণিপুরী মহারাসলীলা উৎসবহান, যেহান শ্রীকৃষ্ণ রুক্মিণী কলাক্ষেত্রর ব্যবস্থাপনাত 42 দিনর প্রশিক্ষণ কর্মশালার মাধ্যমে অনুষ্ঠিত অরহান। সম্পূর্ণ রাসলীলাহান হরিনামহানলো বারো যুগলাতিয়ান বিষ্ণুপ্রিয়া মণিপুরীলো। এহানত লিটিঙে শ্রীকৃষ্ণ রুক্মিণী কলাক্ষেত্র, এবাকা আমার অজা নীলকান্ত সিংহ নেতৃত্বত আমার রাসধারী বারো ঐতবৃতে সূত্রধারী ভালুহানরে আহ্বান জানিতারা। এই শ্রীকৃষ্ণ রুক্মিণী কলাক্ষেত্রর তরফেত্ত যে রাসলীলাহান 42 দিনর প্রশিক্ষণ কর্মশালার মাধ্যমে অরহান, এহান পৃথিবীর ইতিহাসে ডাঙর ইতিহাস আহান, সর্বকালর পৈলাকার ইতিহাসহান, যে 42 দিনর প্রশিক্ষণ কর্মশালার অন্তত বিষ্ণুপ্রিয়া মণিপুরী ভাষার যুগলার্তিলো হরিনামহানলো যে আমার রাসলীলাহান, এহান পৃথিবীর ইতিহাসর ইতিহাসহান, সমগ্র হিন্দু, সনাতন হিন্দু ধর্মাবলম্বী হাব্বির কা বুলিয়া এহান পৈলাকারহান, ঔহান শ্রীকৃষ্ণ রুক্মিণী কলাক্ষেত্রর তরফেত্ত অরহান, বারো এতার আগে পূর্ণিমার মহারাসহানও চলিত নভেম্বর মাহানর 15 বারো 16 তারিখে শ্রী শ্রী জগন্নাথজিউ আশ্রমহানাত প্রদর্শন করানিছিল, পরিবেশন করানিছিল উৎসবহান, মহারাসলীলা উৎসব। ঔহানও মহারাসলীলা উৎসবহানর মাঝে হরিনামহানলো আর যুগলার্তিহান বিষ্ণুপ্রিয়া মণিপুরী ভাষালো, এহানও পৃথিবীর ইতিহাসহান। পূর্ণিমার মহারাসলীলা হিসাবে পৈলাকার ইতিহাসহান আমার বারোমণির অন্যতম প্রসিদ্ধ লেইফামহান শ্রী শ্রী জগন্নাথজিউ আশ্রম পাকইপার খুনৌ। ঔহান পূর্ণিমার মহারাসলীলাহান উৎসবহান, মানে এহান বারো বিষ্ণুপ্রিয়া মণিপুরী মহারাসলীলা উৎসবহানর মাঝে পৃথিবীর ইতিহাসর ইতিহাসহান। এরে মুহূর্ত আহানাত আমি কৃষ্ণকান্ত সিংহরে ধন্যবাদ জানিয়ার, সুদূর ইতালিত্ত কৃষ্ণকান্ত সিংহ, ইতালিত্ত চার, ইতালিত যে বিষ্ণুপ্রিয়া মণিপুরী মানু গাঙ আহান পালসিগা, বিষ্ণুপ্রিয়া মণিপুরী ইতালিত গাঙ আহান পালসিগা, ঔ ইতালিত্ত পৈলা নুকুলিলগো কৃষ্ণকান্ত সিংহ, বাংলাদেশর আর্মি অফিসারগো, এবাকা ইতালির নাগরিকগো। এরে মুহূর্ত আহানাত লেইফামহানাত যে শিখা ঠাকুর রাধা গোবিন্দ সেবাশ্রমহান, যে লেইফামহান 1841 সনে প্রতিষ্ঠিতহান, ঔহানাত বিষ্ণুপ্রিয়া মণিপুরী মহারাসলীলা উৎসবহান চলেছেহানর পৈলাকার আমার ভিউয়ারগো পেয়ারতা ইতালিত্ত পুরি, সুদূর ইতালিত্ত পুরি, সাত সাগর 13 নদীর পারেত্ত পুরি অংশগ্রহণ করেছে। আমি কৃষ্ণকান্ত সিংহরে ধন্যবাদ জানিয়ে এবার আজিকার এই রাসলীলা উৎসব এহানাত আমি সাদরে বরণ করলাম আমার অজা নীলকান্ত সিংহ গিরকে লিটিং করের, অজা তাপসী সিংহ বারো অজা নীলকান্ত সিংহ রাসধারী হিসাবে, লগে আমার সূত্রধারীতে কঙ্কে আহান সূত্রধারী। এরে যে 42 দিনর প্রশিক্ষণর কর্মশালা আগর ফসলহান গিরিগিথানি, যে এরে পারেঙ এহান হাবি সূত্রধারী নুকুলেসিতা, এরে পারেঙ এহান হাবি আমার সূত্রধারী বারোমণি রত্নগি, হাব্বিয়ে বারোমণিরতা। বারোমণির মাটি, পৃথিবীহানাত পৈলা বারোমণির মুঙে বেলিহান নুকুলেরগো। এই বারোমণির মুঙে বেলিহান নুকুলিয়া পিছে দ্বারকাধীশ ছিলগাগো। এরে বারোমণি লাম এহানর, এরে পবিত্র লেইফাম এহানাত যে আমার মহারাসলীলা, বিষ্ণুপ্রিয়া মণিপুরী মহারাসলীলা উৎসব এহানর মধ্যে এতা হাবি বারোমণির নিঙল বেয়াপা, বৌবেই আমার সূত্রধারী। বারো আমার বাঁশিবাদক, বিখ্যাত বাঁশিবাদক ওজা উত্তম কুমার সিংহ আছে। এরে কনাক সূত্রধারিণীগো প্রিয়াঙ্কা সিংহ। হাবির নাঙহানি বারো আকু মাতুরি, সুশীলা সিংহ, আরতি সিংহ, মায়াবতী সিংহ, নিরুপমা সিংহ, সুলেখা সিংহ, ওজা তাপসী সিংহ, ওজা নীলকান্ত সিংহ, আমার ডাকুলা দাদি মিটিংয়ে আছি, তানু কনাক ওজাগি, ওজারেলগি, যে এরে প্রশিক্ষণ কর্মশালার মাঝে ফসলহান, যেহান পেইলাং ঔহান, পালাহান আমি উবা করে পারলাং। এগোদে গোপী পারেঙাহানও সৃষ্টি অইল, বারো আমার আজিকার রাস এহানর বৃন্দা দেবীগো, আমার রত্না সিংহ, বারো আমার গোপী পারেঙে প্রস্তুত অয়া আছি, আমার গোপীগি। বারো রাসলীলাহানর লিটিঙে গোপী হাবিরে কুলকরানিত, শালকরানিত আমার শিলা সিংহ, তানুর দৌ জালমালে যথেষ্ট সহযোগিতা করলা। বারো এতা হাব্বি প্রত্যেক গোপী, প্রত্যেক অংশীদারিত্ব তা হাব্বি অশেষ যোগদানর ফসলহান হিসাবে এহান কৃষ্ণগর মালকগো, নিজে গোপী আগো, কৃষ্ণগর জরমপিয়নগর জিলকগি, কৃষ্ণগর বনকগি, রাকসাটে। এসাদে করে রাসলীলাহানাত আমার লিটিং এহানাত 42 দিনর প্রশিক্ষণ কর্মশালার ফসলহান আমার ওজা কৃষ্ণানন্দ সিংহ। আমি এই কর্মশালার মাঝে ওজার নিয়ামপারা যোগদান দেখিয়ার। ওজা আরাংপাগিরিত হেইচিং, সম্বাসাগিরিত হেইচিং, হাবিগদে পরিপূর্ণ, অর্থাৎ শ্রীকৃষ্ণ রুক্মিণী কলাক্ষেত্রর শিল্পী হাব্বিগদে পারঙ্গত। বারো আমি এবছরত্ত পুরি আমার শিল্পী সাহিত্যিক এতারে বিশারদ উপাধিহান দেনার কা বুলে, বিশারদ ডিগ্রিহান দেনার কা বুলে পরিকল্পনা করলাম। ও পরিকল্পনার মাতুমিলে আমার তা ইত্ত বছরে রাস দুহান করানি অইল, তিনহান রাস করানি অসেগো। গেলগামারি রাখাল রাসহান আছিল, এবাকা এমারি দুহান অইল, অর্থাৎ তিনহান রাসলীলা এডভান্স অইল। লগে এপেই যেতা শ্রীকৃষ্ণ রুক্মিণী কলাক্ষেত্রগত আমার যেতা seminar, conference, workshop যেতা অর, উতারও আমি লিটিঙে আনিয়া চারিহান রাস নাচানির লগে লগে আমি আমার শিল্পী এতারে বিশারদ উপাধিহান দিতাঙাই। ভারত সরকাররে জানিয়া, আসাম সরকাররে জানিয়া, রাজ্য সরকার, কেন্দ্র সরকার হাব্বিরে জানিয়া আমি এহান লিটিঙে আহিয়া এহান আমি রাসহান কালি লুমুতা পরুকার ভিতরে রিপোর্ট আমি সরকাররাং জানিতাঙাই যে আমার শিল্পী একরুমেত্ত পুরি আরাংপাগত্ত আরম্ভ করে কীর্তন সম্ভাষা এতা হাব্বিরে আমি বিশারদ উপাধি দিয়া এতা আমি সরকাররাং আমার শিল্পী হিসাবে অসিতা বুলে দেখিতাঙাই এতা। আমার ভক্তমণ্ডলী কিতা আছি, আজিকার রাসলীলাহান উপভোগ করানির কা বুলিয়া গিরিগিথানিরে আমার রত্না, লেম্পালকে নিঙলগো, রাজনগররগো, আমার খুনু গাঙে আছেগো। আসলে গান্ধীনগর বুলতারা গাঙহান, ও গাঙ ওহানাত গর পাতেছেগো। রাজনগরর লেম্পালকে নিঙলগো। বারো ভিতরে লিটিঙে আছি। ওরে পিছে আমার চামেলি সিংহ, যে চামেলি পৈলাকার রাসহান যেহান করেছিলাম শ্রীকৃষ্ণ রুক্মিণী কলাক্ষেত্র, মাত্র 7 দিনকার প্রস্তুতির মাঝে 5 দিন বাগা দিয়া যে রাসহান অছিল, ওহানও পৃথিবীর ইতিহাসহান, যে ওহানাত মালকগো ইয়া নাচেছিলেগো চামেলি সিংহ। চামেলি সিংহ একাধারে সূত্রধারিণীগো এবাকা গোপীগো আছে। অর্থাৎ শ্রীকৃষ্ণ রুক্মিণী কলাক্ষেত্র যত শিল্পী আছে তা হাবিগত্ত পুরি পরিপূর্ণ শিল্পী আঁকি। বারো ইতবৃতে আমার গোপী পারেঙর মাঝে ভক্তমণ্ডলী হাবি আছি। মানে এতদ অঞ্চলর জ্ঞানী গুণী ব্যক্তিত্বর ভিতরে আমার ওজা গিরক এগো আগো। ওজা গিরক হাব্বি নাম বুলে ওজা গিরক বিবুলা অরগো। আজি আমার লিটিং এহানাত নাম মাপকগো হিসাবে ওজারে পেয়া নিয়ামপারা ধন্য ইলাং। ধন্য ইলাং আমার কীর্তন মাপকগো হিসাবে ওজা নিরুপম রাজকুমাররে পাসি হ্যাঁ। বারো ইতরিতে আমার লিফামেনা পুরোহিতগো করণ শর্মা, বারো গদ্দীশ্বর গাগরা সেনা খুয়ার আসনহান। এগোদে আমার রাধাগর বপাক, এইগার কুলহানাত আমার রাধাগো খানি আছে। এগোদে আমার দর্শক আগো, রাধাগো খানি জিরেরি, বারো এগোদে বৃন্দাগর গরগিরকগো, বারো এতদ অঞ্চলে বারোমুনির প্রখ্যাত চিত্রকারগো, দাদার স্টুডিওগো বারোমুনি পুল্লাকার ফটো স্টুডিওত আমি দেখিতা। আমার দাদার, আমার এলাকার পুল্লাকার ফটোগ্রাফারগো, নামি দামি ফটোগ্রাফারগো, দাদার পুরাদে বারোমুনির এতা হাবি ফটো তা হাবি তার আমলে যেবাকা ডিজিটাল নাছিল, বাকা পুল্লাকার আমার গাঙহানর পুল্লাকার ফটোগ্রাফারগো, দাদা গিরকর সহধর্মিণী রত্না সিংহ, আজিকার রাসহানর বৃন্দা দেবীগো, বারো আমার পালাগো, মিটিংয়ে আছেগো সুশান্ত সিংহ, ওগোদে আমার দুয়ারগো খানি জিরাসেগা, পালা আনলম করিয়া, এগোদে হরিকান্ত সিংহ, এই যে অনুষ্ঠান এহানর কোঅর্ডিনেটর আগো, বারো কোনা বসতে বইয়া বসে, হাবি মিটিংয়ে হাবিগোদে মোরে পাংলাক করতারা, আমার এরিয়াতে, লগেদে আমার এরে ওজা মণিময় সিংহ, ভারত পাকিস্তান যুদ্ধর বীর যোদ্ধাগো, ওয়ার হিরোগো, লগে আমার অজা গোপীকান্ত সিংহ, শ্রীকৃষ্ণ রুক্মিণী কলাক্ষেত্রর পালাহানর জ্যেষ্ঠ বরিষ্ঠ আমার অজারেলগো। এবাকা এগোদে বরণ চলেছে। এগোদে এবাকা কৃষ্ণগর বপাক, মারামুনি অঞ্চলর বিখ্যাত শিক্ষাবিদগো, মোরতাও অজাগো, লেরিকগো মাহি বাংলা, বিষ্ণুপ্রিয়া মণিপুরী লেরিকগো মাহি লেখেছেগো। বাংলা গ্রামারহান লেখে দিয়া বাংলা সাহিত্য বারো বাংলা ছাত্রছাত্রী তার বিশেষ উপকার আহেছেগো। অজার গ্রামারহান পাকরতারাগো, অজার লেরিক নাটক এতা বিখ্যাততা। অজার সুযোগ্য নাতিগ আমার অনির্বাণ সিংহ এ রাস এহানর কৃষ্ণগো, বারো হুদ্দা ওহানে নাগই, অনির্বাণ সিংহ পৃথিবীর ইতিহাস রাস দুহানর কৃষ্ণগো, এই ইতিহাসহানর সাক্ষীগো। পৈলাকার যেহান আমি যেহান পূর্ণিমা রাসলীলা আরম্ভ করেছিলাম, ও রাসলীলাহানর কৃষ্ণগো, ওহানও পৃথিবীর ইতিহাসর ইতিহাসহান, এহানও পৃথিবীর ইতিহাসর ইতিহাসহান, বিষ্ণুপ্রিয়া মণিপুরী মহারাসলীলা উৎসব এহানর, এ দুহানি ছবিগই, কৃষ্ণগই, দুহান দুহান রেকর্ড, পৃথিবীর দুহান দুহান রেকর্ড সৃষ্টি করলতা, শ্রীমতী রাধিকাগো দুহান দুহান পৃথিবীর ইতিহাস সৃষ্টি করলো। এরে অজা গিরকর সুযোগ্য নাতিগ, বারো আমার অজা অজিত সিংহ আদেশে, এগোদে অজা উত্তম কুমার সিংহ, এরে লিটিংহান, এবাকা আমার কৃষ্ণানন্দ সিংহ গিরকে হাব্বিরে বরণ করের, লেইচন্দনলো বরণ করের। আমি লেইচন্দনহান লমকরানির লগে লগে লিটিং আহিতাঙাই। আমার হাবিত্ত ডাঙর এরাহান ইলতাই, এরে যে 42 দিনর প্রশিক্ষণ কর্মশালাত আমার প্রাপ্যর ভিতরে, প্রাপ্তির ভিতরে, তাই রীতানা তানা, যেহান রাগগো যেগো, এই রাগগো হরিনামহানলো দিতাই মানে গিরিগিথানি এবাকা উপস্থাপন করতাই মানে এবাকা চেইতাঙাই দেখতাঙাই। এই যে রাগগো, বিষ্ণুপ্রিয়া মণিপুরী এই রাগগো তাই রীতানা তানা, যেসাদে শাস্ত্রীয় সঙ্গীতর মাঝে সারেগামাপা, ঠিক ওসাদে আমার বিষ্ণুপ্রিয়া মণিপুরীর নিজস্ব রাগগো যেগো আছে, ওগো এবাকা আমার সূত্রধারী পরিবেশন করতাই। নিজস্ব রাগগো, তাই রীতানা তানার লগে হরিনামহানলো এ রাগগো, এরে আমার 42 দিনর আমার প্রশিক্ষণর প্রাপ্তিহান। ও তার আগে যে আমি 30 দিনরতা করেছিলাম, ওহানর 30 দিন বারো গতে 42 দিন মিলিয়া যেহানি আমার প্রাপ্তিহানি, এ প্রাপ্তিহানি আমার এতার ভিতরে মিটিংয়ে হাত আয়াসে হানি আমার ফসলহান আমি যেহানি পিলাঙ এহানি, ওহানিলো আমি সমল করিয়া, পার্টিসিপেন্ট যেতা আছিলা, বিষ্ণুপ্রিয়া মণিপুরী মহারাসলীলা উৎসবহানাত যেতা উৎসব এহান করানির কারণে যে 42 দিনর practicing workshop on Bishnupriya Manipuri me banner Ahan আকুম গিরিগিথানির বিরুদ্ধে ভানি মনাউরি। এরে পি লেখা আছে, গিরিগিথানি চেইবা। 26th and 27th November 2024, Bishnupriya Manipuri Maharaslila Utsav, entirely with Harinam and Jugal Arati in Bishnupriya Manipuri. First of its kind in the history of the Sanatani Hindus all over the world by the participants of the 42-day practicing workshop on the Bishnupriya Manipuri Maharaslila Utsav with effect from 17 October up to 27th November 2024, covering 402 birth anniversary of Vishwa Mahabir Lachit Borphukan and 129 Janma Jayanti of Gokulananda Gitiswami, known as the Raja Ram Mohan Roy of the Bishnupriya Manipuris. Venue at Shikha Thakur Radha Govinda Sevashram, Kompal, South Bekirpar, Post Office Bekirpar, Cachar, Assam, India, featuring India Tourism at Kompal, September to September, during the ongoing Bharatiya Bhasha Utsav with effect from 28th September up to 11th December 2024, Kirtan Ghosa Path by Bidhan Singha, 30 days practicing workshop cum Mahabharat Path with effect from 17 October up to 16th November 2024, 30-day practicing workshop on Mangal Arati during Niyam Seva with effect from 18th of October up to 17th November 2024, Bhasha Gaurav Saptaha, 3 to 9 November 2024, organized jointly by the Department of Bishnupriya Manipuri Art and Culture, Department of Endangered Languages, and Fine Arts and Audiovisual Section of Sri Krishna Rukmini Kalakshetra. গিরিগিথানি, এরে যে লিটিং এহানাত আমার প্রাপ্যহান, ইস্যুদিনকার প্রাপ্যহান, অর্থাৎ এর ভিতরে ভারতীয় ভাষা উৎসবহানও চলেছেহান, 75 দিনর ভাষা উৎসবহান চলেছেহান, ভারতীয় ভাষা উৎসবহান চলেছেহান, এতা হাবি লিটিং এতা শ্রীকৃষ্ণ রুক্মিণী কলাক্ষেত্রর তরফেত্ত নিজস্ব এফোর্টলো আমি করিয়ারতা। আমি সরকারর আগে আবেদন করেছি যে শ্রীকৃষ্ণ রুক্মিণী কলাক্ষেত্র যে যে লিটিংহানি ধরেছি আনি সরকারিকরণ করানিকা বুলিয়া। ইত্ত বছরে ভারত সরকারর তরফেত্ত শ্রীকৃষ্ণ রুক্মিণী কলাক্ষেত্রগরে টুরিস্ট সেন্টার আগো করানিকা বুলিয়া ইত্ত বছরে পর্যবেক্ষণ করে গেলাগা ডিপার্টমেন্টর মানু। বারো এর ভিতরেগত আমার আসামর মাননীয় মুখ্যমন্ত্রী এইগা হিমন্ত বিশ্ব শর্মায় লিটিংহানাত আনে দিয়া শ্রীকৃষ্ণ রুক্মিণী কলাক্ষেত্রগরে কালচারাল ইউনিভার্সিটিগর পর্যায়ে নেনার যে লিটিংহান ধরেছে, ওহানে কইলে আমি ওজা গিরকরে ধন্যবাদ, আমার মুখ্যমন্ত্রী গিরকরে ধন্যবাদ জানাইয়ার যে আমি এবাকা শ্রীকৃষ্ণ রুক্মিণী কলাক্ষেত্ররে প্রকৃত অর্থে কালচারাল ইউনিভার্সিটিগত রূপান্তর করানির যে অহরহ প্রচেষ্টা চলেছে ওহানর। হাতে এবাকা আমার যে লিটিংহান আহিল, 12 মুনির মাঝে যে গাঙহান এমুরত্ত হমুর খুনু টু খম্পাল, অর্থাৎ 12 মুনির মাঝে যে গাঙহানি আছে মানে গিরিগিথানি মি মাতে যাউরিগা। এমুরত্ত অইলে এহান পৈলাকার গাঙহান, দক্ষিণেত্ত পৈলাকার গাঙহান, খম্পাল, মুঙহানার মাঝে বাম, পিছেদে কাটাখাল, পুরুপথল, দক্ষিণেদে আছে রাখালটিলা, দুলারগ্রাম, বারো ঠিক আমার গাঙ এহানর উত্তরেদে আছে তাই রেংটি, রেংটির উত্তরে আছে তাই শান্তিপুর, শান্তিপুর বারো রেংটির মুঙহানাত আছে তাই গান্ধীনগর, টুক মাতিয়ার, বারো গান্ধীনগর বা টুকর হাদিমের একেবারে উত্তরে, গান্ধীনগরর পশ্চিমেদে, পিছেদে, বারো উত্তরে রেংটির উত্তরেদে আছে তাই শান্তিপুর, শান্তিপুরর পিছেদে আছে তাই বাটিরগ্রাম, বাটিরগ্রামর পিছেদে আছে তাই খুনৌ, খুনৌর পিছেদে আছে তাই তিরিকুনা, তিরিকুনার পিছেদে আছে তাই কাবুগঞ্জ। এই লিটিংহানর মাঝে আমার বিষ্ণুপ্রিয়া মণিপুরী লেইফামগ মাহি আছে। ওহানর মাঝে, ওহানে আমার প্রজেকশন আছে তাই খুনু টু খম্পাল, অর্থাৎ এর ভিতরে হাবি কাভারেজ করের, এর ভিতরে খানি দূরেই গাঙহান অইলেও ওহান 12 মুনি লিটিং আছে। কালা আর বারো তরিতে হিঙ্গরার মাঝে হানি মাতিয়ার, ওহানি আমার তো খানি দূরেই অইলেও ওহানি আমার লিটিংর ভিতরে আছে হানি। এবাকা আমার আমার সম্ভাষা গিরকে, ওজা বীরেন্দ্র চন্দ্র সিংহ লিটিং দেহার কিতা কিতা লাগের ওহান। আমার আজিকার এ লিটিং এহানর মাঝে আসরগর কীর্তন মাপুগ ওজা নিরুপম রাজকুমার। জয় রাধে কৃষ্ণ। প্রভু নিতাই চৈতন্য শ্রী অদ্বৈত শ্রীমতী রাধারানী কি জয়। হরে।